나 앉아. 기다려. 그렇지. 뒤로. 강남과 수도권 일대 중심으로 혼란과 소재를 이렇게 고급 비용이 1,000대 넘게 지급되면서 손해보험사들 피해 보상에 비상이 걸렸습니다. 천억 원에 이를 것으로 보이는 이번 무더기 피해로 자동차 보험료 인상 가능성까지 제기되고 있습니다. 이정우 기자입니다. 지난 8일 때 폭우로 침수된 자동차들이 서울 동탄대 대로에 배치되었습니다. 아우디와 BMW, 벤츠, 테슬라 등 외제차들이 많이 보입니다. 지금까지 외제차 2,500대를 포함한 7천여 대가 침수된 것으로 파악됐습니다. 이 가운데는 보험을 받는 페라리와 기업 많은 비가 오고 우리가 잘안 되자 한 남성이 이렇게 비를 맞으면서 우산도 없이 맨손으로 배수구에 걸려있는 쓰레기들을 치우고 있는 거죠. 자, 이렇게 이 남성이 배수구에 걸린 쓰레기들을 치우자 남성이 원활하게 발생하고 하는데요. 이 사진을 SNS에 올린 사람은 종아리까지 타올랐던 물이 금방 내려가니까 슈퍼맨이 난 없다 라고 글을 쓰면서 이 남성은 강남역 슈퍼맨이 됐습니다. 자, 다음 영상 한번 보시죠. 이 사진 역시 온라인 커뮤니티에서 화제가 됐는데요. 동네 배수구에 오신 아저씨라는 글이 게재가 되고 화제가 됐던 사진입니다. 이 게시글에 의하면 당시 의정부 용현동의 침수 현장 모습인데요. 도로에는 기업의 업무 효율을 극대화시키는 시간의 가치 소비합니다. 언제 어디서나 모든 업무를 가능케 하는 올인원 디지털